คือบ่นอน อยากกินบักทุเรียนจ้า อยากถ่ายคลิปกินบักทุเรียนยามดึกจ้า ถ่ายคลิปกินบักทุเรียนอีหยัง แม่อยากนอนแล้ว จักโมงแล้วนี่ ไหน 6 ทุ่มกว่าแล้วลูก สิมาถ่ายคลิปอีหยังยามนี้ มันอยากกินแล้วจ้า ไปนอนก่อน มื้ออื่นจั่งถ่ายเนาะ มื้ออื่นเช้าเนาะลูกเนาะ มันจั่งฝันดี มันจั่งหลับสบาย นอนบ่หลับเลยจ้า ป๊าด นอนบ่หลับอีหยัง มัน 6 ทุ่มกว่าแล้วลูก สิกินยามใดนี่ มัน 6 ทุ่มกว่าแล้ว มันกินตอนนี้ก็ได้ เอาอีก กินแป๊บเดียว กินแป๊บเดียว ผู้ใดสิไปผ่าให้เจ้า เดิกแล้ว กินเม็ดหนึ่งจ้า ก็หลับเลย เดี๋ยวแม่ถามภูมิกันเด้อ ภูมิอยากนอนแล้วพุ้นน่ะ ภูมิผ่าให้เขากินบ่ ไม่พอไปปาดรถไป ไปก็ไปนำกันแล้ว เดิกแล้ว อยากกินบักทุเรียนน่ะ บักทุเรียน บักทุเรียน เป็นตาแซ่บหาย โอเค โอเค เดี๋ยวสิไปผ่าให้ เย้ สวัสดีจ้า หนูเป็นลูกอีสาน สิมาเว้าเรื่องตำนานของอยู่ของกิน แล้วเบิ่งขี้งัวก็มียอดกระถิน อยู่ในน้ำในดินก็มีกุ้งหอยปูปลา มาเด้อจ้า หนูสิพาไปลงท่ง อีแม่ลาวถือกระโปรง อีพ่อขับรถไถ มาฮอดทุ่งนาแล้วจั่งแม่นกว้างใหญ่ เลี้ยวไปทางใดก็มีแต่แนวกิน เหลียวเบิ่งหนองน้ำก็มีปลาคอใหญ่ เหลียวเบิ่งไปทางกอไผ่ หน่อไม้ก็สั่นสางลาง มาเด้อจ้า หนูสิพาไปย่าง ย่างไปนำทาง มีทั้งใหญ่ทั้งกระป๋อม แต่ข้อยเหลียวไปทางของ จักเป็นเสียงอิหยัง ตาตูมตาม ตูมตาตูมตาม ละตูมตาตูมตาม ตูมตาตูมตาม แม่นเสียงอิหยังเล่นน้ำ ละน้ออีพ่อ ข้อยแล่นบ่เหลียวหลัง กะจนว่าข้อยเตะต่อ พอแต่เหลียวไปพ้อ โอ๊ย จั่งแม่นเหงือดหลาย กาก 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 เป็ดอาบน้ำในคลอง ตาก็จ้องแลมอง เพราะในคลองมีหอยปูปลา กาก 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 เป็ดอาบน้ำในคลอง ตาก็จ้องแลมอง เพราะในคลองมีหอยปูปลา ว้าว คุณผู้ชมจ้า เบิ่งนี่จ้ะ ทุเรียนของเฮา หอมอีหลีจ้ะ เป็นตาแซ่บเลยจ้า เย้ กะซั่นเอาเป็นว่าเฮามากินบักทุเรียนกันเลยดีกว่าจ้า แม่นจ้ะ นี่จ้ะ ป๊าดหน่วยใหญ่ๆ แน่นๆ เลยจ้ะคุณผู้ชม โอ้ย มือน้อง คุณผู้ชมจ้า น้องอุ๋มอิ๋มนอนแล้วเด้อจ้า แต่ว่านอนบ่หลับแม่จ้าคุณผู้ชม แม่นจ้า ที่นอนบ่หลับก็คืออยากกินแฮงเด้อจ้า ที่อยากกินแฮงก็คือ หนึ่ง น้องอุ๋มอิ๋มบ่ได้กินทุเรียนมาโดนแล้วเด้อจ้าคุณผู้ชม สอง ก็คือว่าทุเรียนนี่ ช่วงนี้มันแพงเด้อจ้า แล้วก็หาซื้อยาก บ่ได้ออกไปตลาดโดนเด้อจ้า เพราะว่าโควิด-19 แม่จ้า นี่จ้า เฮาก็สิมาปาดเลยเด้อจ้า ว้าว นี่จ้า โอ้โห แต่แซ่บอีหลีจ้า อดใจบ่ไหวอีหลีเด้อจ้า แม่นจ้า ก็เลยได้ปลุกอีพ่ออีแม่มาปาดบักทุเรียนให้กินนี่ล่ะจ้า อุ้ย คุณผู้ชมจ้า เนื้อเน้นๆ เลย ก็คือว่ากะว่าทุเรียนหน่วยนี้สิเอาไว้กินมื้ออื่นเด้อจ้า อีแม่ซื้อมาสิเอาไว้กินมื้ออื่นเด้อจ้า แต่ว่ามันอดใจบ่ไหวแม่จ้า แม่นแล้วจ้า พี่อุ้มนั่นแหละจ้า คุ้มบอกน้องอิ๋มให้ไปปลุกอีแม่กับอีพ่อมาผ่าให้กิน โอ้ย เจ้าของก็คือกันนั่นแหละจ้า อิ๋มจั่งใด๋บอกว่า คันได้กินทุเรียนยามนี้นี่ คือสิสบายดีเนาะ คือสินอนหลับฝันดีเนาะจ้ะ แม่นจ้ะ นี่จ้ะ ยอมรับความเป็นจริงนำ แซ่บอีหลีจ้ะ นี่ว่าจ้า เนื้อกรอบนอกนุ่มในเด้อจ้ะ นี่จ้ะ หวานอีหลีจ้ะ สมกับอยากกินจ้ะ ทุเรียนไม่ได้กินนานมันอร่อยอย่างนี้นี่เอง แล้วใครอีก ก็คือว่าคลิปนี้สิบ่ยาวปานใดเด้อจ้า เพราะว่าน้องอุ๋มอิ๋มกินหน่วยกะอิ่มแล้วแหมจ้า กินไปหน่วยหนึ่งน้องอุ๋มอิ๋มก็อิ่มแล้วจ้ะ แล้วก็นอนหลับฝันดีเลยจ้ะ บ่แม่นฝันเห็นเลขเด้อจ้ะ คืนนี้น่าสินอนฝันดีเนาะ เราต้องกินให้หมด เพราะว่ามันอร่อย มื้อนี้จ้าคุณผู้ชม หม่องเนื้อทุเรียนนี่เน้น หม่องเนื้อหวานจ้ะ อิ่มกันบ่จ้ะ แซ่บจ้ะ ตอนนี้ก็เดิกแล้วเด้อจ้า คันน้องอุ๋มอิ๋มกินอ่างผู้ใดนี่ ก็ขออภัยหลายๆเด้อจ้า นี่จ้า น้องอุ๋มอิ๋มบ่ได้มีเจตนาสิมากินอ่างเลยเด้อจ้า แค่มันหิวแหมจ้า เหลี่ยม แซ่บอีหลีจ้ะ โอเคเด้อจ้า น้องอุ๋มอิ๋มก็สิลาแล้วเด้อจ้า เพราะว่ามากินหน่วยหนึ่งก็สบายใจแล้วเด้อจ้า แม่นจ้ะ ทั้งได้กินทุเรียน ทั้งได้คลิป ทั้งได้อ่างพี่ๆ สุดยอดอีหลีจ้า ได้นอนฝันดีจ้า ขอกินคำสุดท้ายจ้ะ คำใหญ่เกินไปแล้วนะอิ๋ม ไม่แซ่บแล้วจ้า ตอนนี้น้องอุ๋มอิ๋มก็อิ่มแล้วเด้อจ้า น้องหมาอยากเข้าบ้านแล้วจ้า ก็คือว่าตอนนี้เฮาก็สิปิดคลิปแล้วก็ไปนอนเด้อจ้า สำหรับคลิปนี้มักบ่มักก็อย่าลืมคอมเมนต์ไว้ให้น้องอุ๋มอิ๋มอ่านนำแหน่เด้อจ้า ฝากกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้น้องอุ๋มอิ๋มเฮ็ดคลิปต่อไปนำแหน่เด้อจ้า มื้อนี้เฮาสองคนก็ต้องขอตัวลาไปนอนก่อน เดี๋ยวมื้อหน้าจั่งสิมาพ้อกันใหม่ สวัสดีจ้า บ๊ายบาย มาเปิดตอนสวัสดีพอดีจ้า มื้อนี้คนสินอนฝันดีนะจ้า เธอช่วยชีวิตฉันไว้นะ ถ้าเธอไม่ช่วยนี่ฉันคงนอนไม่หลับ โอเคจ้า ก็ซั่นเฮาไป บ๊ายบาย